네 다시 시작하겠습니다. 오늘은 이렇게 해봅니다. 그 다음에 조승혁, 박오이, 갓높이, 김현정, 코야, 메롱이, 애벌레, 선냥, 김혜핀, 김혜필, 음리모 이렇게 하겠습니다. 먼저 조승혁씨 나와주세요. 조승혁 네 조승혁씨 짜잔 안녕싱 저는 조승혁씨입니다. 반갑습니다. 무슨 노래를 부르겠습니까? 저는 쇼나무를 부르겠습니다. 네 소나무야 소나무야 언제나 푸른 내비 바람이 부는 날에도 눈 보라 치는 날에도 소나무야 소나무야 언제나 푸른 내비 소나무야 소나무야 언제나 푸른 내비 바람이 부는 날에도 눈 보라 치는 날에도 소나무야 소나무야 언제나 푸른 내비 소나무야 언제나 푸른 내비 Ronnie б pity 무슨 소나무야음 헹헹헹 와 스트리트 2 래요 다음은 박오희와 주세요 드디어 박오희가 네 박오희씨 무슨 노래님이십니까 저는 방귀 노래를 부르겠습니다 따다단 따단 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 딴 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 할아버지 우리 차가에iliyor fargo 방구뿡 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 감사합니다 감사합니다 와아아아아아 와아아아 와아아아 차원인데 워컵 워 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 저는 생년필이라는 노래를 부르겠습니다. 생년필을 썼낸 바퀴 아 생년필 생년필은 왜 춤을 해가지고 나는 왜 12가지 색이야 그래 그래 너의 생년필은 왜 뱅콘다는 왜 기본생활이 있는거야 나도 그런 24색 갖고 싶어 1,2,3,4 깊은 바다석 그래 나도 생년필 사는거야 용돈 모아서 용돈 모아서 나도 돈 모아서 생년필 살거야 나도 생년필 모아서 생년필 살거야 나 생년빌 갖고 싶어 나도 그런 생년빌 갖고 싶어 나는 오십색 나는 오십색 친구가 부러워하겠지 너와 나의 생년빌이야 왕대 구독자 나의 생년빌이야 감사합니다 와 종료들 두개에 너무나 내주셨습니다 감사합니다 와우 김윤정 두개 다음은 코야 아니 강룩비 루피씨 놔두세요 안녕하세요 루피입니다 무슨 노래였습니까 저의 하얀 나라를 부르겠습니다 따따따따따 따따따 나는 눈이 좋아서 꿈에 눈이 오나봐 온 세상이 모두 하얀 나라였지 어제빈 꿈속에 어제빈 꿈속에 어제빈 꿈속에 宮주 오지밤دي소개 오지밤 buddy 소개 오예 나입니다 오옹 우리에sa 최애 꾸누기로 따르면은 츄츄영기입니다. 감사합니다. 네. 축하합니다. 루피씨. 갈루피씨. 갈루피씨 두개. 다음은 드디어 이제 코야. 코야? 와 드디어 코야. 아 드디어 코야 선생님이 나오는구나. 맞아. 드디어 코야 선생님이야. 안녕하세요. 코야입니다. 코야 선생님. 무슨 노래를 부르겠습니까? 저는 츄츄츄츄티를 부르겠습니다. 콜츄 춤을 춰. 뭐라구요? 생일 축하 노래를 부르겠습니다. 생일 축하합니다. 생일 축하. 네. 시작합니다. 튜위를 축하합니다. 사랑하는 친구께 생일 축하합니다 생일 축하합니다 생일 축하하는 케이크 생일 축하합니다 사랑하는 친구께 생일 축하합니다 사랑하는 친구께 생일 축하합니다 감사합니다 생일 축하합니다 생일 축하합니다 생일 축하합니다 청아기 장아지는 폭식 장아지 다 móng 엄마 아저것 때문에 늦게 맵까 맥맥맥 감사합니다 이 케이크 한그릇 우유가 되었습니다 감사합니다 와 엉덩이 뜨러 왔으니까 엄마 엉덩이 컴퓨터 방 엄마 나 실패했어요 노랫부를 와 시원해 네 다음 참가자는 에버레입니다 오 에버레 동 우리 동네 네 에버레가 드디어 나오는 안녕하세요 저는 에버레입니다 무슨 노래 숲속에 맞다 오 나도 숲속에 음악관데 나는 숲속에 음악가의 소그만 다람쥐 아주 익숙한 솜씨로 바이올린 켜지요 앵앵앵 앵앵앵앵 앵앵앵 천잘하지요 나는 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 숲속에 조그만 조그만 나는 숲속에 음악가 조그만 발항새 그리고 아주 익숙한 솜씨로 피이 울지요 espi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 sp 참 잘하지요 감사합니다 어 내 fabrics richten 나 하나 더! 진짜! 확정이다! 와! 감사합니다! 감사합니다! 네, 레벨에도 2개 선냥이 다음은 다음은 선냥이입니다 드디어 선냥이입니다 와아 안녕하세요 선냥이입니다 무슨 노래를 부르십니까? 우유쌍! 콜라 싫어 싫어 홍차 싫어 싫어 시카맨 커피 오 노 하초 싫어 싫어 하이다 싫어 싫어 새하얀 우유 오 예스 맛 좋고 색깔 좋고 영양도 최고 깔끔한 내 입맛에 우유가 딱이야 단백질 칼슘 도왕 비타민 가득 콩까만 내 입맛에 우유가 딱이야 우유 좋아 우유 좋아 우유 주세요 다 주세요 우유 좋아 우유가 좋아 세상에서 제일 좋아 우유 없는 세상은 상상 상상도 하기 싫어 싫어 우유가 제일 좋아 우유 만족 MI AK 또 MI AK 영어로 맥크 우유 우유 좋아 감사합니다 네 선장님 올케익크 나왔습니다 슈컬입니다 감사합니다 네 선장으로 올케익크 다음은 음리모씨 안녕하세요 음리모입니다 무슨 노래를 부르십니까 나는 나는 최고인 라 떤드 리보드 STAY 나는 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 최고야 그래 그래 너는 최고야 나는 나는 그래 너는 최고 최고로 사랑해드랄랄랄라 랄랄랄랄라 사랑하니까 나는 나는 엄청 바랄 사랑해 너는 너를 사랑해 기간해 너데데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 덴 갈기! 노랏케 노랏케 물들었네 파랏케 빨랏케 빨갓케 물들었네 파랏케 파랏케 높은 하늘 가을 길은 고운 길 드랄랄랄라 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 드랄랄랄랄라 노래 부르며 산나마티나마 따동일 가을길은 빗땅길 드랄따따따 드랄따따 드랄따따 운 역시도 다운란드 진출할겁니다 괜찮습니다 케이크 두개 리모테이트 두개 마지막은 김혜필 김혜필입니다 안녕하세요 김혜필입니다 안녕하세요 김혜필입니다 안녕하세요 김혜필입니다 숲속의 음악과 따따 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 따 나는 숲속의 음악과 조그만 더람쥐 아주 익숙한 솜씨로 바이올린 켜지요 참조라 지요 왕쥐 따따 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 나는 숲속의 음악과 조그만 다람쥐 아주 익숙한 솜씨로 피리를 불지요 피리빛삐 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 아아 앗 juna 아앗 앟 와우 귀엽니다 아우 대박 어떻게 네 이제 이제 끝났습니다 이제 이제 모든 경험이 끝났습니다 이제 추가 합격자를 공개합니다 추가 합격자는 두명입니다 메롱이 축하됩니다 메롱이 축하됩니다 메롱이 감사합니다 메롱이다 더우나우두 마지막은 구구 축하됩니다 구구군 감사합니다 구구군 네 그럼 오늘은 안녕 옆집 누나랍니다 따따따댓 얼굴도 마음씨도 착한 얼굴을 만드는 요즘 귀여운 여자랍니다 따따따댓 옆집 미스랍니다 네 완료 탈락 탈락 탈락은 저기 탈락은 구경하세요 안녕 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 아메 감사합니다 탈락